사료 순삭해도 또 아련하게 찾게 되는 그런 사료. 그건 바로 인디고 바이오 뉴트리션 강아지 사료. 대봉박두 200g씩 소분 포장 끝! 유기농 인증 원료가 70%, 관절과 면역 증진에 도움. 밀크시슬, 콘드로이친, 글루코사민, 특허 유산균, 강황, 오가닉 곡물과 야채 팍팍 넣어 댕댕이가 참지 마요. 매주는 추르륵 혀가 다를 정도로 흡입, 소카와이한 알갱이 사이즈. 인디고 바이오 뉴트리션 관절 면역 사료 매주와 함께하는 반려생활.